రేషన్ కార్డుల దరఖాస్తుల్లో నిబంధనలు తొలగించిన ప్రభుత్వం. అనేక ఇబ్బందులతో బాధపడుతున్న లబ్ధిదారులకు, ముఖ్యంగా కొత్త రేషన్ కార్డులకు కావచ్చు, అలాగే కార్డులో మార్పులు చేర్పులకు సంబంధించి కావచ్చు, ప్రభుత్వం కొన్ని నిబంధనలు అయితే తొలగించడం అయితే జరిగిందనమాట. నిన్న జరిగిన క్యాబినెట్ మీటింగ్లో ఈ నిర్ణయం అయితే తీసుకోవడం అయితే జరిగింది. ఏం చేశారు ఏంటి అనేది అయితే ఇప్పుడు మనం పూర్తి వివరాలు అయితే చూద్దాం. ముందుగా మనం చూసుకున్నట్లయితే ఈ విధంగా మీరు చూసుకున్నట్లయితే బియ్యం కార్డులో పేర్లు చేర్చేందుకు పెళ్లి కార్డు అవసరం లేదు. మంత్రి నాదెండ్ల మనోహర్. బియ్యం కార్డులో పేర్లు చేర్చేందుకు పెళ్లి కార్డు తప్పనిసరి కాదని పౌర సరఫరాల శాఖ మంత్రి నాదెండ్ల మనోహర్ స్పష్టం చేశారు. ఒంటరి మహిళల మనకి ఇళ్ల వద్దకు గ్రామ వార్డు సచివాలయ సిబ్బంది వెళ్ళి వారిని అయితే ధృవీకరిస్తారని చెప్పేసి అన్నారన్నమాట. దాని ఆధారంగా ప్రభుత్వం బియ్యం కార్డును అయితే అందిస్తుందని వివరించారు. మంత్రివర్గ సమావేశ వివరాలను వెల్లడించిన తర్వాత ఈయనైతే అడిగిన ప్రశ్నలకు సమాధానం చెప్పారు. ఒంటరి మహిళలకు సింగిల్ మెంబర్ కార్డు ఇస్తామని ఇప్పటికే ప్రభుత్వం ప్రకటించింది. భార్యాభర్తలు విడిపోయిన 7 ఏళ్లు దాటితే ఈ కార్డు జారీ చేస్తామన్నారు. దరఖాస్తుల స్వీకరణలో కొన్ని సాంకేతిక సమస్యలు అయితే ఉన్నాయని, వాటన్నింటినీ పరిష్కరించి 48 గంటల్లో పూర్తి ఇక్కడ వివరాలు వెల్లడిస్తామని చెప్పేసి అన్నారు. దరఖాస్తుల స్వీకరణ గడువు పొడిగిస్తామని, కొత్త కార్డులు ముద్రించి వినియోగదారులకు ఇస్తున్నప్పుడు దరఖాస్తులు తీసుకుంటాం, ధాన్యం కొనుగోలు డబ్బుల్ని వేస్తామని చెప్పారు. ఇక్కడ మీరు గమనించాల్సిన విషయం ఏంటంటే, ఏదైతే ఇప్పుడు రేషన్ కార్డులో కొత్తగా దరఖాస్తు చేయడం కావచ్చు, రేషన్ కార్డులో మార్పులు చేర్పులు కావచ్చు, వీటిలో కొన్ని సమస్యలు అయితే ఎదురవుతున్నాయి కదా. ఈ సమస్యలకు సంబంధించి వీరైతే డిస్కషన్ అయితే చేస్తున్నారు. 48 గంటల్లో వీటికి సంబంధించి మేము ప్రెస్ మీట్ అయితే పెట్టి ఎటువంటి నిబంధనలు లేకుండా ఆ నిబంధనలు తొలగించేందుకు ఏ విధంగా మీరు చేసుకోవాలో దానికైతే ప్రకటన అయితే చేస్తామని చెప్పేసి ఈయనైతే తెలియజేశారనమాట. మనకి మరికొన్ని గంటల్లోనే దీనికి సంబంధించి నిబంధనలని తొలగించి దరఖాస్తు చేసుకోవడానికి అవకాశం అయితే కల్పిస్తూ ఉన్నారు. ఇదొక మనకు తాజా సమాచారం. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకుని మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో